ครอบครัวศรีวิไล และญาติพี่น้องฝั่งไทย พากันรวบรวมข้าวหนมของต้อน ผักหมี่สี่ใบ รวมถึงแนวอยู่แนวกิน ได้สามเป๋า พร้อมที่จะเอาไปแจกจ่ายให้กับพี่น้องชาวเมืองเซละนองทางสะหวันนะเขต ทักทายสบายดี เอฟซี แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันช่วงสายๆ บ่ายๆ ยังบ่ทันได้กินข้าวสวยเทื่อเด้ ท่านผู้ชม ปัจจุบันนี้ 1 โมงกว่าๆ แล้ว เอฟซี แฟนคลับทั้งฝั่งลาวฝั่งไทย หลายคนก็คงจะพากันได้กินเรียบร้อยแล้วละ แต่ว่าสำหรับเจบ่าวลาวยังบ่ทันได้กินเด้อ ยังเฮ็ดคลิปเฮ็ดข่าว พอจะมีเวลาว่างก็ฮีบแล่นมาเฮ็ดคลิปทำข่าวสากล ไปเห็นคลิปคลิปหนึ่งจากยายรุ่นตาสมหวัง เพิ่นฮับเอาขนมของต้อน หมี่เนาะ นำบรรดาญาติพี่น้องอยู่ทางบ้านศรีวิไลนั่นแหละ อ้อมแอ้มกันหั้น บางคนก็ได้มานำ บางคนก็บ่ได้มา ผู้ใดบ่ได้มาก็มีเงินเล็กๆ น้อยๆ จักร้อยสองร้อย ก็ไปซื้อข้าวหนม ซื้อของต้อน ซื้อหมี่ ซื้อปลากระป๋อง มาโฮมกัน ได้สามกระสอบ ได้สามเป๋า ท่านผู้ชม อันนี้คือน้ำจิตน้ำใจ แต่ละคนที่อยู่อ้อมแอ้ม แต่ละคนเป็นญาติพี่น้องพ่อผู้แม่เพิ่ง ก็บ่มีผู้ใดร่ำ บ่มีผู้ใดรวย ก็คนหาเช้ากินค่ำ คือทางบ้านเฮาทางฝั่งลาวนี่แหละ แต่ว่าใจใหญ่ เห็นธิดาลาวจะเอาของแจกของต้อนมาแจกให้คนยากไร้อยู่ทางบ้านนอกคอกนาทางสะหวันนะเขต ญาติพี่น้องพ่อผู้แม่เพิ่ง ก็บ่นิ่งนอนใจ มี 100 ก็ซื้อ 100 มี 500 ก็ซื้อ 500 เอามาสมทบกัน ได้ทั้งหมดสามเป๋า รวมกันกับข้าวหนมของต้อนของเจ้าอาวงเจ้าอาวาส กินน้ำก่อนบ่โดน ทั้งเจ้าอาวงเจ้าอาวาส รวมแฮงรวมใจกัน ผู้ละเล็กละน้อย กลายเป็นขนมของต้อนหลายหลายชุดที่จะเอามาแจกมื้อนี้แหละ ตอนนี้กำลังเดินทาง บ่ฮู้ว่าไปฮอดทางใด ไปบูชมบูชา ไปล้วงหอกล้วงไหอยู่ทางศาลแม่ฮันนี่ ทางบ้านเมยแล้วเรียบร้อยแล้วบ่ คันเรียบร้อยแล้วก็คงจะมุ่งหน้าเข้าสู่แคมป์ของแล้วแหละท่านผู้ชม น่าจะกินข้าวสวย น่าจะกินข้าวเที่ยง แล้วก็จึงจะมุ่งหน้าข้ามแม่น้ำของมาหั้นติ ท่านผู้ชม เอฟซี แฟนคลับ อยากให้ทุกคนไปชมภาพบรรยากาศ ชาวบ้านศรีวิไลรวมแฮงรวมใจกันผู้ละเล็กละน้อย ไปเบิ่งคลิปนี้แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมเลย อันนี้คือของที่สิเอาไปข้ามไปฝั่งลาวมื้อนี้ค่ะ มาม่า นี่ค่ะ มาม่าสามกระสอบเลยเด้อค่ะพี่น้อง ที่เป็นของหลวงพ่อพระพรหมวัดดงมูลเหล็กเนาะค่ะเนาะ ที่เพิ่นเมตตาเอามาไว้แต่คราวนั่นล่ะค่ะ นี่คือสามถุงสุดท้ายค่ะนี่ สามถุงสุดท้ายหมดแล้วเด้อค่ะ บัดนี้หมดแล้ว เอาเที่ยวไปให้เพิ่นไปแจกให้เพิ่นอยู่นี่หลายรอบแล้วค่ะ แล้วนี่ก็คือเป็นข้างล่างนี่เป็นของยายเพชรค่ะ พี่ฝ้าย ยายเพชรพี่ฝ้ายค่ะ เพิ่นเอามาสมทบด้วย เป็นมาม่าหกแพ็คค่ะนี่ หกแพ็คนำกัน อุ้ย ขอบคุณขอบคุณเด้อ ยายเพชรก็ได้ นี่แหละค่ะ เพิ่นเอามาสมทบอีกหกแพ็ค ส่วนอยู่ในนี่ก็สามกระสอบใหญ่ๆ เลยแหละค่ะนี่ สอบบักใหญ่เลย สอบน้ำตาลบักใหญ่ๆ เลยค่ะ ก็สิเอาไปแจกจ่ายทางพี่น้องทางฝั่งลาว อ้าว ขออนุโมทนาบุญนำเด้อค่ะ กราบขอบพระคุณในความเมตตาของหลวงพ่อพระพรหมวัดดงมูลเหล็ก เพชรบูรณ์เนาะค่ะ ที่ได้เมตตาเอามาไว้ให้ลูกให้หลานได้ไปแจกให้พี่ให้น้องทางประเทศลาวกินอีกเทื่อนึง ขออนุโมทนาบุญนำเด้อค่ะ กราบขอบพระคุณในความเมตตาเจ้าค่ะ เพิ่นบ่ได้ไปนำ เพิ่นเลยเอามาม่า ก็เลยมาส่ง มาส่งทางให้มอบไปให้พี่น้องทางเมืองลาว พี่น้องทางเซลานอง พ่อใหญ่ศรีตึงรับไว้ค่ะ โอ้ย ขอบคุณหลายๆ เด้อคุณยายเพชรเด้อ เพิ่นมีน้ำใจแบ่งปันน้ำใจไปทาง แม่นค่ะ สปป.ลาว พี่น้อง สปป.ลาวครับ โอ้ย ขอบคุณหลายๆ ค่ะ ฝากใจไปค่ะ บ่ได้ไปนำ แต่ก็ฝากใจไป และก็ต้องมาด้วยคุณค่าทางใจ แม่นค่ะ นะครับ มากเลยน้ำใจที่มอบให้กัน เอาขอบคุณหลายๆ เด้อค่ะเด้อ ขอให้คุณยายเพชรเจริญเจริญ รุ่งเรืองร่ำรวย ให้มีโชคมีลาภเด้อ สุขภาพร่างกายแข็งแรง มั่งมีร่ำรวยเจริญในหน้าที่การงานเด้อ ยายเพชรไอ้บ้าน ค่ะ สาธุค่ะ ขอบคุณนะคะ คุณยายเพชรค่ะ เพิ่นบ่ได้ ข้อยนับถือน้ำใจพวกเจ้าอีหลีเนาะ เป็นคนที่เฮามักหน้าคุ้นตากันดี ท่านผู้ชมเอ้ย เป็นคนที่แสดงหนังสั้น เป็นคนที่คลุกคลีกันอยู่กับน้องธิดาลาว จะไปใสมาใส อึดหิวอย่างใดก็ไปหาเพิ่นได้น้องธิดาลาว ซึ่งกลุ่มคนเหล่านี้ก็เป็นญาติพี่น้องของธิดาลาวอยู่ทางฝั่งไทยหั้นแหละ ข้าวหนมของต้อนบ่ให้เว้า กินนำกัน อยู่นำกัน ผู้ใดมีอันใดก็เอามาแบ่งปันกันกิน แล้วครั้งนี้บ่คิดบ่ฝันว่าน้ำใจทางพี่น้องฝั่งไทยจะล้นหลามขนาดนี้เนาะ ถึงแม้นว่าการเอามาฝาก เอามาต้อน เอามาแจกครั้งนี้อาจจะบ่มากมายก่ายกองคือชุดก่อน ชุดก่อนเนี่ยเอามาเป็น 10 กว่าถุงเด้ แต่ครั้งนี้มีแต่สามเป่า สามกระสอบเนาะ ถึงว่าของต้อนของฝากจะน้อย แต่ว่าน้ำใจอันมหาศาลของพี่น้องทางฝั่งไทย โดยเฉพาะพี่น้องทางฝั่งสารคาม ฝั่งบ้านศรีวิไล มันยิ่งใหญ่มหาศาล ยิ่งใหญ่กว่าแม่น้ำโขงซ้ำ ท่านผู้ชม FC แฟนคลับ ก็ขอขอบบุญขอบคุณยามใด ทุกคนก็มีจิตใจใส่ศรัทธา อยากช่วยเหลือ ถึงแม้นว่าตนเองมีน้อยเดียว ก็ยังมีจิตมีใจแบ่งมาให้พี่น้องทางฝั่งซ้ายพี้ ท่านผู้ชมเอ้ย ข้อยเห็นแล้วข้อยรู้สึกดีอกดีใจ อยากกราบขอบบุญขอบคุณพวกเจ้าพุ้นแหละ ขนาดพวกเจ้ามีส่ำนี้ พวกเจ้ายังให้ส่ำนี้ แล้วภาษาอีหยัง คันพวกเจ้าถืกหวยรวยเบอร์ เป็น 90 ล้าน เป็น 100 ล้านบาท พวกเจ้ายิ่งจะบ่แบ่งปันน้ำใจมาให้พี่น้องฝั่งลาวนี่เป็นล้านพุ้นหวา ท่านผู้ชม FC แฟนคลับเอ้ยเนาะ อันนี้ก็คือการเคลื่อนไหวล่าสุดของครอบครัวศรีวิไล ตอนนี้ก็คงจะยกเครื่องยกของขึ้นรถแล้วล่ะ หว่างกี้นี่ก็เห็นท่อนๆ เอาใส่ในกระเป๋าแล้ว เกียมที่จะยกขึ้นรถขึ้นลาวแล้ว ท่านผู้ชม FC แฟนคลับ ก็หวังว่าจะข้ามมาฮอดฝั่งนี้ให้มันฮอดไวๆ ก็แล้วกัน ข้อยก็ยังติดตามอย่างใกล้ชิด ทุกคนติดตามอย่างใกล้ชิด แล้วก็จะอ่านคลิปทำข่าวให้ FC แฟนคลับทั่วโลกก็แล้วกัน อยู่ทางฝั่งลาวนี่ก็รอคอย พี่น้องทางฝั่งไทยนี่ก็รอคอยคือกันว่าเดินทางฮอดไส แล้วพี่น้องทางต่างประเทศ อยู่สหรัฐอเมริกา อยู่แคนาดา ก็ยังรอคอย ก็ยังคองคอยเช่นเดียวกัน ท่านผู้ชมเนาะ ก็ขอฝากฝังคลิปนี้เอาไว้นำอ้อมอกอ้อมใจ FC แฟนคลับบ้านศรีวิไลอีกคลิปก็แล้วกัน ไผมีคำตำหนิติชม คำคิดคำเห็น ส่งข่าวมาได้ทางใต้คอมเมนต์ ฝากกดแชร์ กดไลค์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี